सीता कल्याण वैभोग राम कल्याण वैभोग सीता कल्याण वैभोग राम कल्याण वैभोग ब्रह्मण उपहरदे एकथैव यजमानायस्तेजो ददाति विश्वदस्सवृष्टयं भवावाजस्य संगते ओम दधिक्रावण अकर्षम जिष्णारस्वस्य वाजिनः सरभिनामुखागरत् प्रणायोगं चिदार्षद नयामि शुक्रमसि ज्योतिरसि तेजोसि देवो वत्सवितात्पुनाद अच्छेद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः ओम मधुवातारुताय ते मधुक्षरन्ति सिन्धवः माध्वीर्न सन्त्वषधीः न वनस्पतिर्मधुमागमस्तु सूर्यः माध्वीर्गावो भवन्तु नः स्नपयिष् ओम स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतुनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागम् अदाभ्यः ओम तच्छञ्जोरावृणीमहे गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तद्विपदे शञ्चतुष्पदे ॐ शान्तिश्शान्तिश्शान्तिः विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते पदिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवपच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्मतत्त्वं नारायणः परः नारायण परो ध्यादाध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते पिवा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगं समुद्रेऽन्तं विश्वशम्भुवं पद्मकाशप्रदेकाशकं हृदयं चाप्यधोमुखम् अधो निष्ट्याविदस्यान्ते नाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महद सन्ददगुं शिलाभस्तुलं भत्याकाशसन्निभं तस्यान्ते सुषिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्
तस्य मध्ये महानग्निर्विश्वाचर्विश्वतो मुखः सोऽग्रभुग्विभजन्तिष्टन्नाहारमजरः कविः तिर्यगोर्ध्वमदश्याये रश्मयस्तस्य सन्तदा सन्तापयति स्वन्देहमापाततलपस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वव्यवस्थितः नीरतो यदमध्यस्ताद्विजुल्लेकेव भास्वर नीवारशोकवत्तन्वे पीताभास्वत्यनुपमा तस्याशिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवत्स हरिस्वेन्द्रस्वक्षरः परमस्वराड् ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि परमस्य विच्छे विचक्रमे पृथिवी मेष एताम् क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासो अस्य कीलयो जनासः उरुक्षितगं सुजनिमाचकार त्रिर्देवः पृथिवी मेष एताम् विचक्रमे शतर्च संमहित्वा प्रविष्टुरस्तु तव सस्तवीयान् त्वेष गुह्यस्य स्तविरस्य नाम अतो देवा अवन्दनायतो विष्णुर्विचक्रमे कां सोऽस्मिदां हिरण्यप्राकारमार्द्रां ज्वलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिह बह्वये श्रिया शान्ता सा मे शान्ता शुचगुं शमयद अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयद जौ शान्ता सा धित्येन शान्ता सा मे शान्ता शुचगुं शमयद पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौ शान्तिर्दिश शान्तिरवान्तरदिश शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापश्शान्तिरोषधयश्चान्तिर्वनस्पदयः शान्तिर्गौ शान्तिरजश्शान्तिरश्वश्शान्तिः पुरुषश्शान्तिर्ब्रह्मश्शान्तिर्ब्राह्मणश्शान्तिश्शान्तिरेव शान्तिश्शान्तिर्मे अस्तु शान्तिः जेनाभिषिञ्चामीन्द्रस्य साम्राज्येनाभिषिञ्चामि सह नौ भुनक्तु सह वीर्यङ्करमावहे तेजस्विनावधीतमस्तु मा विद्विषावहे ॐ शान्ति शान्ति शान्तिः आफ्टर् अलङ्करण इस् ओवर् द कल्याणं स्टार्ट्स् वन् मोर् रिक्वेस्ट् टु द कपुल्स् हु आर् सिटिङ्ग् इन् द कल्याणं वी आर् गिविङ्ग् कङ्कणास् इफ् एनिबडि इस् नाट् गेटिङ्ग् आर् एनिबडि सो फार् दे आर् नाट् रिसीव्ड् प्लीस् रैस् युवर् हेण्ड्स् This is only for the couples who are sitting in the Kalyanam. Shuklam Varadharam Vishnum Sarivarnam Chaturbhujam Prasannavadanam Dhyaye Sarvavignopashantaye Agaja Anana Padma परमोसगरिणी पादमो
దగ్గరించి పూర్తయ్యేంత వరకు కూడా మనకి ఎటువంటి విఘ్నాలు కలగకుండా ఎటువంటి ఆటంకాలు రాకుండా కార్యక్రమం మధ్యలో ఆగిపోకుండా రక్షణ ఒకటి మనకి ఉండాలి. దానికే పేరు రక్షాబంధనం అంటారు. ఆ యొక్క కళ్యాణ మహోత్సవంలో ప్రప్రథమంగా స్వామివారికి అలాగా కళ్యాణ దంపతులకి రక్షాబంధనం అనేది కట్టడం జరుగుతుందన్నమాట. అయితే ఇక్కడ స్వామివారికి కౌతుక ధారణం అని ఉంటుంది. అంటే క్షత్రియులకి కత్తికి భాషికం కడతారు వాళ్ళకి. అయితే మనం ఇక్కడ సర్వే జనా సుఖినో భవంతు అనే రీతిగా ఒక వర్ణాన్ని ఉద్దేశించో లేకపోతే ఒక మతాన్ని ఉద్దేశించో మనం కార్యక్రమం చేయటం లేదు. కాబట్టి మనం అందరూ కూడాను సమానత్వాన్ని భావించి మనం ఆడవాళ్లకు ఎడం చేతికి మగవాళ్లకు కుడి చేతికి రక్షాబంధన ధారణం చేయమని చెప్పేసి శాస్త్ర ప్రమాణం చెబుతోంది. ఆ ప్రకారంగా ఆ యొక్క రక్షాబంధన ధారణ చేసే ముందు ఆ రక్షాబంధనాల్ని పూజ చేస్తారన్నమాట. ఇప్పుడు ఆ రక్షాబంధనాలకు పూజ, తదుపరి ఆ స్వామివార్లకు ఆ కళ్యాణం చేసేటువంటి యొక్క దంపతులకి కూడా రక్షాబంధనం ధారణ చేయడం జరుగుతుంది. దర్శయామి అమృత తత్వాత్మనే అమృత నైవేద్యం
रक्षाबंधन अधिष्ठान देवताभ्यो नमः मधुरबलान् निवेदयामि सम्राजञ्च विराजञ्चाभिश्रेर्याजनो गृहे लक्ष्मीराष्ट्रस्तयां गृहतयां वासकं प्रजापति सेज्जातवेदो कामस्वं पुरुषं जगतो अभिभ्रदग्राहे श्रिया मा परिपातया रक्षाबंधन अधिष्ठान देवताभ्यो नमः ఇలాగా శకున మంత్రాలు అంటారు. అంటే ఈ యొక్క కళ్యాణ మండపంలోకి వధూవరులు ప్రవేశించేటువంటి యొక్క సమయంలో ఎటువంటి అశుభమైనటువంటి యొక్క శకునములు కూడా కలగకుండా మంచి శకునాలు వాళ్ళకి ఎదురయ్యేటట్టుగాను అశుభ శకునాలు ఏవైనా ఎదురైతే వాటి యొక్క దోష పరిహారం కోసంగాను ఈ యొక్క శాకున మంత్రములు అనేవి పఠిస్తారు. అలాగా ఇప్పుడు మనం శాకున మంత్రములు పఠించాం. ఆ స్వామివారు అమ్మవారు మరి అలాగా లక్ష్మణస్వామి హనుమత్స్వామి చక్కగా కళ్యాణ వేదిక మీద అలంకరించబడి చక్కగా ఆసీనులై ఉన్నారు. ఇప్పుడు ఆ యొక్క కంకణ ధారణం ఇప్పుడు జరుగుతుంది. స్వామివారికి మధుబర్క ప్రాసనం అంటే పెరుగు తేనె నెయ్యి ఈ మూడు కూడా కలిపి స్వామివారికి మండపంలో వేయించేసినటువంటి యొక్క ఆ సుగుణాభిరాముడైనటువంటి యొక్క రామచంద్రమూర్తికి పాద ప్రక్షాళనము వరుడికి ఆ తర్వాత మధుబర్క ప్రాసనం అనేవి జరుగుతాయి. ఇప్పుడు స్వామివారిని ఇక్కడ మండపంలో చక్కగా గర్భాసనం పైన కూర్చుండబెడుతున్నాం అన్నమాట. ఓం రాష్ట్రప్రదస్యాచార్య సందేమాత్వజోషం రాష్ట్రప్రధస్యధిపత్యా సందేమాత్వజోషం ఇది దర్భాన్ పరిస్థిర్యా తతో స్వామి నమోపవిశ్యా. మనం మన ఇంటికి వచ్చినటువంటి యొక్క అతిథికి ఎలాగైతే మనం సాదరగా ఆహ్వానం చేస్తాం, అలాగే అయ్యా రండి కాళ్ళు కడుక్కోండి అని లోపలికి తీసుకువెళ్తాం. కాళ్ళు కడుక్కున్న తర్వాత వారికి సేద తీరటానికి మరి శీతలోదకం ఇస్తాం. అలాగా మనమే కేవలం మన ఇంటికి వచ్చినటువంటి ఒక అతిథికి మనం ఎంత మర్యాదలు అయితే చేస్తున్నామో అలాంటిది మరి సాక్షాత్తు విష్ణుమూర్తి రామచంద్రుడి రూపంలో మన దగ్గర ఉంటే మనం ఇంకా ఎంత ప్రపన్నతతోటి ఆ స్వామిని అర్చించుకుంటే అంత మనకి స్వామి అనుగ్రహిస్తాడు పుణ్యఫలాన్ని. ఓం నమోస్తనందాయ సహస్రమూర్తయే సహస్రపాదాక్ష శిరోర్బాహవే సహస్రనామ్న పురుషాయ శాశ్వతే సహస్రకోటి యుగధారిణే నమః. అవాతిరతమనుదాని విశ్వర్తేన మిత్రావరుణా సచేతే. స్వామివారి యొక్క శాంతి కళ్యాణ మహోత్సవ సమయమందు ఆ యొక్క స్వామివారి యొక్క మామగారైనటువంటి శీరధ్వజ జనక మహారాజు గారు చక్కగా వస్త్రాలని పంపారు. ఇక్కడ ఆ వస్త్రాల్ని స్వామివారు ధరింపజేశాం స్వామివారికి. పునః కొంచెం ఆ కలిసిని తీసుకుని అలా నీళ్ళు ఒకసారి స్వామివారి దగ్గర చూపి చేతులు పెట్టండి. అట్లా ఇప్పుడు కింద పడడంలో తీసుకోండి. పునః ప్రాణానాయమ్యా మధుబర్కం గోదానం చేయమని చెప్పేసి మనకి కల్పన చెబుతూ ఉన్నది. అలాగా కేవలం మనం సంకల్పం చేతనే ఆ గోదాన మంత్రాలను అన్నీ కూడాను ఇక్కడ చెబుతూ ఉన్నాం అన్నమాట. ఇక్కడ అన్నం అనే దాన్ని ఈ యొక్క మండపంలో ఉండేటువంటి యొక్క దానిలో పెట్టేసి నాలుగు దిక్కులా ఉన్నటువంటి స్తంభాలు కళ్యాణ మండపానికి నాలుగు దిక్కులా కూడా స్తంభాలు ఉంటాయి. ఆ స్తంభాలకు దగ్గరగా బలిహరణ వేయమని చెప్పేసేసి ఈ యొక్క దీన్ని ఆశ్రయించి మండపాన్ని ఆశ్రయించి ఉన్నటువంటి యొక్క భూతజాలం ఏదైతే ఉంటుందో ఆ బలిహరణని గ్రహించి వాళ్ళు అక్కడి నుంచి ఆ కార్యానికి ఎటువంటి అడ్డు లేకుండా తప్పుకొని వెళ్ళిపోతారన్నమాట. అందువల్ల ఇక్కడ ఒక్కొక్క సాంప్రదాయంలో ఆ రకంగా చెప్పబడుతోంది అన్నమాట. భూతం సా విరాట్ తన్మాక్షాయతస్య దేశీయ తన్మ ఊర్జం థా ఓం కల్పయత. అది వేసిన తర్వాత బలిహరణం. ఇప్పుడు అలాగా కళ్యాణ మండపంలోకి ఓరచూపులు చూస్తూ ఆ యొక్క సీతామ్మవారు ప్రవేశం చేస్తోంది. ఆ సీతామ్మవారు ప్రవేశం చేసేటువంటి యొక్క సందర్భంగా ఆ అమ్మవారిని అయ్యవారి యొక్క అనుగ్రహం కోసం కీర్తన. మోక్ష
ఇప్పుడు స్వామివారికి ఆ యొక్క జనక మహారాజు గారు సీతాదేవినిచ్చి కన్యాదానం చేస్తున్నారు. ఈ యొక్క కన్యాదానం చేసేటువంటి యొక్క సమయంలో ముందుగా యజ్ఞోపవీత ధారణం, యజ్ఞోపవీత ధారణం జరిగిన తర్వాత మహాసంకల్పం అనేటువంటి దాన్ని పఠిస్తారు ఋతు ఆ యొక్క వేద పండితులు. ఏమిటయ్యా మహాసంకల్పం అంటే, ఈ యొక్క సృష్టి ప్రారంభం ఎలా అయింది అనే దాని దగ్గర నుంచి ఈరోజు మనం ఉన్నటువంటి యొక్క స్థితి వరకు కూడాను ఈ యొక్క యూనివర్సల్గా అంటే బ్రహ్మాండం అంతా కూడా ఎలా సృష్టింపబడింది, దానికి దేవతలు ఏ రకంగా ఆధిక్యాన్ని పొంది ఉన్నారు ఆ యొక్క బ్రహ్మాండం యొక్క సృష్టిలో, ఇదంతా కూడా పఠన చేయబడుతుంది. ఈ పఠన చేయడం వల్ల వచ్చేటువంటి యొక్క ఫలితం ఏమిటి, అలాగే కన్యాదానం చేయటం చేత వచ్చేటువంటి యొక్క ఫలితం ఏమిటి అనే విషయాలు మనం తెలుసుకోబోయే ముందు ముందు ఆ యొక్క జనక మహారాజు గారు ఆ శ్రీరామచంద్రమూర్తికి సువర్ణ యజ్ఞోపవీత ధారణం చేయిస్తారు. ఆచమ్య ఓం కేశవాయ స్వాహ, ఓం నారాయణాయ స్వాహ, ఓం మాధవాయ స్వాహ, హస్తం ప్రక్షాళ్య. ఓం గోవిందాయ నమః, విష్ణువే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, సంకర్షణాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, అనిరుద్ధాయ నమః, పురుషోత్తమాయ నమః, మధోక్షజాయ నమః, నారదమాయ నమః, అచ్యుతాయ నమః, జనార్దనాయ నమః, ఉపేంద్రాయ నమః, హరయే శ్రీకృష్ణాయ నమః, శ్రీకృష్ణ పరమబ్రహ్మణే నమః. అథో ద్వితీయ యజ్ఞోపవీతం చ సంధార్యా అన్నారు ఇక్కడ. అంటే మనకి ఆశ్రమ ధర్మాలు నాలుగు. ఏమిటయ్యా? బ్రహ్మచర్యం, గృహస్థాశ్రమం, అలాగే వానప్రస్థం, తురీయాశ్రమం. తురీయాశ్రమం అంటే యతిజీవనం, సన్యాసం అంటాం మనం. అయితే ఈ ఆశ్రమ ధర్మాలు ఒక్కొక్కటి పొందటానికి కొంత మనకు ఎలిజిబిలిటీ కావాలి. బ్రహ్మచర్యం, బ్రహ్మచర్యంలో ఒక యజ్ఞోపవీతం వేస్తారు, గాయత్రి మహామంత్రాన్ని ఉపదేశం చేస్తారు, బ్రహ్మోపదేశం చేస్తారు. చేసిన దగ్గర నుంచి విజ్ఞానాన్ని పొందడం జ్ఞాన సముపార్జన బ్రహ్మచారి యొక్క లక్ష్యం. ఆ తర్వాత బ్రహ్మోపదేశం చేస్తారు ఆ యొక్క ఉపనయనంలోనే. ఆ బ్రహ్మోపదేశం యొక్క ఇదేమిటంటే, సుప్రజా ప్రజయా భూయాసగం సువీరో వీరై సువర్చా వర్చస సుపోష పోషై. ముందే గృహస్థాశ్రమానికి సంబంధించినటువంటి యొక్క మంత్రోపదేశం బ్రహ్మోపదేశం అని చెప్పి ముందే చేస్తారు. ఈ బ్రహ్మోపదేశంలో ఉన్నటువంటి యొక్క అంతరార్థం ఏంటంటే, సత్సంతానాన్ని కను, అలాగే తద్వారా మీ యొక్క వంశాభివృద్ధిని చెయ్యి, సమాజానికి నీ యొక్క సంతానం వృద్ధిపొంది ఉపయోగపడేటట్టుగా చెయ్యి, నీ యొక్క కుటుంబం సమాజానికి ఉపయోగపడేటట్టుగా చెయ్యి, ఇలాగా ధనధాన్యాది సంపత్తులన్నీ కూడా సంపాదించు, కుటుంబ జీవనంలో భార్య పిల్లలు వీళ్ళందరూ కూడా ఎటువంటి ఒడిదుడుకులు లేకుండా సుఖజీవనం కలిగేటట్టుగా చెయ్యి వాళ్లకు అని చెప్పేసి బ్రహ్మోపదేశంలో చెప్పబడుతోంది. అంటే బ్రహ్మగారు ఉపదేశం చేశాడు కాబట్టి దానికి బ్రహ్మోపదేశం అని పేరు వచ్చింది ఆ యొక్క మంత్రానికి. ఎందుకంటే మరి సృష్టికర్త కదా బ్రహ్మగారు, మరి సృష్టించినటువంటి వాళ్ళు ఎవరికి వాళ్ళు ముక్కు మూసుకొని సతపోతప్యత అని తపస్సు చేసుకుంటూ కూర్చుంటే ఆయన సృష్టి అంతా కూడా ఎలాగా విస్తృతి చెందుతుంది, చెందదు కదా. అందువల్ల ఆయన ఏం చేశాడంటే, ప్రారంభంలోనే వీళ్ళకందరికీ కూడా ఎవరెవరైతే ఆయన మాట విన్నారో పాపం వినని వాళ్ళని వదిలేశాడు ఆయన.
విన్నటువంటి వాళ్ళకి బ్రహ్మోపదేశం ఈ ప్రకారంగా చేశాడు. నాయనలారా, మీరు బ్రహ్మచర్యం తర్వాత వివాహం చేసుకోండి, గార్హస్థ ధర్మాన్ని ఆచరించండి, తద్వారా మీరు నా యొక్క సృష్టి క్రమాన్ని ఆచరించండి అని చెప్పేసేసి చెప్పినటువంటి యొక్క బ్రహ్మోపదేశం అది. అలాగా తన యొక్క తేజస్సు వర్చస్సు అంతా కూడాను నలు దిశలా వ్యాపించి తాను తన యొక్క ఉనికి బ్రహ్మచర్యమాగాము పమానయస్వ దేవేన సవిత్ర ప్రసూద. బ్రహ్మోపదేశం అయిన తర్వాత, నాయన నువ్వెవరు, నేను ఆచార్యుడి దగ్గరికి వచ్చి నేను బ్రహ్మచర్య దీక్ష చేసుకున్నానయ్యా, కాబట్టి నేనేం చెయ్యాలి అంటే, నాయన నువ్వెవరు ఏమిటని చెప్పేసేసి అడిగాడు ఆ యొక్క ఆచార్యుడు. అడిగేసరికల్లా నేను బలానా బలానా అని చెప్పేసేసి తన యొక్క ఇంటి పేరు గోత్రం ఇవన్నీ కూడా చెప్తాడు బ్రహ్మచారి. చెప్పిన తర్వాత దానికి గాయత్రి మహామంత్రోపదేశం చేసి, తద్వారా నీవు తేజస్సుని ఆయుస్సుని ఓజస్సుని వర్చస్సుని ఇవన్నీ కూడా ఆ యొక్క గాయత్రి మంత్రానుష్ఠానం చేత పొందుతూ విజ్ఞానాన్ని గడించవలసింది అని చెప్పేసేసి చెప్తారు. అలాగా బ్రహ్మచర్యాశ్రమం, ఆ తర్వాత గార్హస్థాశ్రమం, గృహస్థ ధర్మం. గృహస్థు అంటే గృహస్థ వివాహం అసలు ఎందుకు చేసుకోవాలి? ధర్మ ప్రజా సంపత్యర్థగ్గ స్త్రియముద్వహే. ధర్మమైనటువంటి మార్గంలో సత్సంతానాన్ని కంటానికి వివాహం చేసుకోవాలి. ప్రజా సంతానం, అలాగే సంపత్తు, సంపత్తు కూడా మనం సంపాదించేది కూడా ధర్మమైనటువంటి మార్గంలో ఉండాలన్నారు. ఇక్కడ స్కాములు చేసి సంపాదిస్తే అది ధర్మమైన మార్గం కాదు. కాబట్టి ధర్మ ప్రజా సంపత్యర్థం స్త్రియముద్వహే, వివాహం అందుకన్నమాట. కాబట్టి వివాహం చేసుకొని ధర్మమైనటువంటి మార్గంలో సత్సంతానాన్ని కని ప్రజా సంపత్తిని వృద్ధి చేసినటువంటి వాళ్ళై మీ యొక్క పితరులు తరించే విధంగా మీరు గృహస్థాశ్రమ జీవనం చెయ్యాలి. అందులో సమాజ సేవ ఈమిడి ఉన్నది, ఇంటికి వచ్చేటువంటి అతిథి అభ్యాగతుల్ని ఆదరించడం ఉన్నది, వాళ్ళకు భోజనం పెట్టడం ఉన్నది, సపర్యలు చేయడం ఉన్నది. ఇలాగా గృహస్థాశ్రమం స్వీకరించాలి. ఆ తర్వాత వీళ్ళందరినీ కూడా పెంచి పెద్ద చేసి వాళ్ళ కోసం సంపాదించినటువంటి ఆస్తిపాస్తులన్నీ వాళ్ళకి అప్పచెప్పి ఇద్దరు కూడా భార్యాభర్త కూడాను వానప్రస్థ జీవనం. హాయిగా పూర్వకాలంలో అడవులకు వెళ్ళి అక్కడ ఒక కుటీరం పర్ణశాల లాంటిది ఏర్పాటు చేసుకుని ఇద్దరు కూడా మోక్ష మార్గాన్ని అవలంబించేటువంటి వాళ్ళు, తపస్సు చేసుకుంటూ జీవనం చేసేవాళ్ళు. అలాగా కొంతకాలం వానప్రస్థ జీవనం, నాలుగు మూడో ఆశ్రమ ధర్మం. ఆ తర్వాత ప్రణవనాదం చేత కేవలం ప్రణవాన్ని తెలుసుకుంటూ తద్వారా జీవన్ముక్తులై ఈ యొక్క దేహాన్ని త్యజించడం సన్యాసం. అందువల్ల ఈ రకంగా ఉన్నటువంటి ఒక ఆశ్రమ ధర్మాల్లో గృహస్థాశ్రమం చాలా ఉత్కృష్టమైనటువంటిది, చాలా పరమ పవిత్రమైనటువంటిది, ముఖ్యమైనటువంటిది. ఈ జీవనం చేయడానికి గృహస్థాశ్రమానికి భార్య కావాలి. అందువల్ల ధర్మమైనటువంటి మార్గంలో మంత్రములతోటి వేదమంత్రములతోటి వేద బ్రాహ్మణ సపరివార బంధుమిత్రులతోటి ఆ యొక్క కళ్యాణ మండపంలో, అందుకే వివాహానికి ఇంతమంది కూడా అవసరం అన్నారు. ఉపనయనానికి ఇంతమంది అవసరం లేదు, వివాహానికి అవసరం. సాక్షిభూతులుగా ఉంటారు వీళ్ళందరూ కూడాను. కాబట్టి ఈ వివాహ వ్యవస్థలో మనకిప్పుడు ఆ స్వామివారికి బ్రహ్మచారిగా ఉన్నప్పుడు ఒకటే యజ్ఞోపవీతం వస్తుంది. ఇప్పుడు గృహస్థాశ్రమ ధర్మాన్ని పాటిస్తున్నారు కాబట్టి ఆయనకు మూడు యజ్ఞోపవీతాలు ఆ యొక్క జనక మహారాజు ధరింపజేస్తూ ఉన్నారు. అందరూ కూడా ఈ యజ్ఞోపవీతాలకి నమస్కారం చేసుకోండి. జై బోలో రామచంద్ర భగవాన్. యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపదేర్యచ్ఛాజం పురస్తాద్ ఆయుష్యమగ్రియం ప్రజముంజ శుభ్రం యజ్ఞోపవీతం బలమస్తు తేజః. కాస్త ఆచమనం చేయించండి స్వామివారికి. యజ్ఞోపవీత ధారణ ముహూర్తస్సు ముహూర్తోస్తు కూర్చో. ఇప్పుడు కన్యాదానం. ఆ కన్యాదానానికి కొన్ని ముఖ్యమైనటువంటి దానాలు ఉన్నాయి. గోదానం, కన్యాదానం, అలాగే మహానది స్నానం, సముద్ర స్నానం, ఇలాంటి పెద్ద పెద్ద వాటిల్లో మహాసంకల్ప పఠనం చేయమని చెబుతారు. ఎందుకంటే సృష్టి ఆది నుంచి కూడా సృష్టి ఎలా ఆరంభమైంది, ఆ తర్వాత ఎవరెవరు ఎలా వచ్చారు,
వాళ్ళ యొక్క విశేషాలన్నీ కూడా ఈ యొక్క మహాసంకల్పంలో చెప్పబడతాయి అన్నమాట. కాబట్టి ఇప్పుడు మనం మహాసంకల్ప పఠనం చేస్తున్నాం, అందరూ కూడా ధ్యాసగా వినండి. ఓం మధానంద వీర్యస్య భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అదింజాపరవితశక్త్యాభ్రీమాణస్య మహాజలోఘమధ్యే పరిభ్రమమాణానామనేకకోటి బ్రహ్మాండానామేక తమేక వ్యక్తావ్యక్తమదహంకార పృథివ్యాప్తేజో వాయువాకాశాద్యావరణైరావృతేస్మిన్ మహతి బ్రహ్మాండఖండయోర్మధ్యే ఆధారశక్తి శ్రీకూర్మ వరాహ వైష్ణవానంద నాగశేషదక్షకాష్టదిగ్గజోపరి ప్రతిష్ఠితే అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళ సప్తలోకానాం ఉపరితలే భూర్భువస్సువర్మహర్జనస్తపస్సత్యమితి సప్తలోకానాం అధోభాగే చక్రవాళ శైల మధ్యగత మహాసుమేరో సహస్ర శిఖరానువర్తిని మహానాలాయమాన ఫణిరాజరాజన్యశేషస్య సహస్ర ఫణామరి మండల మండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రదీకాఖ్యాష్ట దిగ్ధంది సుండాదుండోత్తంబితే అపరావత్య శోకవత్యంభోవతి రైవతి సిద్ధవతి సాధ్యవతి గాంధర్వత్యలగావతి చెష్టౌ పుణ్యపురీ విరాజితే ఇంద్రాగ్ని అమ నిరుతి వరుణ వాయుకు వేరు ఈశానా జ్యష్ట దిక్పాల పరిపాలితే మహేంద్రమలయ సహ్యశక్తి మవద్వృక్ష వింధవత్పారయాత్ర సప్తకులాచల మతంగ హిరణ్య శృంగ మాల్య ఋష్య శృంగాఖ్య లోకాలోకాచల పంచమహానగాధిష్ఠితే రామ శిబిరంతి గయ నృగు పృథు మాంధాతృ దయాతి మరుద్దులీప భరతాంబరీష సతిబిందు భగీరథ పరశురావేది షోడశ మహారాజై పరిపాలితే. ఈ యొక్క భూమండలాన్ని ఎవరెవరు పరిపాలించారు, దిక్కులకి అధిపతులు ఎవరు, ఈ యొక్క భూమండల ఈ యొక్క బ్రహ్మాండాన్ని ఎవరెవరు మోస్తున్నారు, అలాగా ఎనిమిది దిగ్గజాలు, ఎనిమిది మంది ఎనిమిది దిక్కులకి కూడా ఎనిమిది మంది అధిపతులు, ఇలాగా అలాగే అనాదిగా ఈ యొక్క భూమండలాన్ని పరిపాలించిన వాళ్ళు రామ శిబిరంతి గయ నృగు పృథు మాంధాతృ యయాతి మరుద్దిలీప భరతాంబరీష శశి బిందు భగీరథ మహారా పరశురాభేది షోడశ మహారాజై పరిపాలితే. పరిపాలన చేసినటువంటి రాజుల్లో ఈ 16 మంది కూడా కీర్తి గడించినటువంటి ఒక్క రాజులు, వాళ్ళ నామస్మరణం చేయమన్నాడు. అందుకే అలాగా భూమండలం అంతా కూడా పరిపాలించిన వాళ్ళు చక్రవర్తులు అన్నారు వాళ్ళని. మనకు ఇప్పటివరకు ఉన్నటువంటి వాళ్ళు 6 చక్రవర్తులు, కార్తవీర్య సగర పురూరు అపురుకుచ్చి నల హరిశ్చంద్రాఖ్య షట్చక్రవర్తి ప్రతిష్ఠితే. ఆ తర్వాత ఈ యొక్క భరతఖండంలో ఉన్నటువంటి యొక్క అనేకమైనటువంటి దేశాలు ఏమిటయ్యా అంటే అంగవంగ కళింగ కాశ్మీర గాంభోజ సౌవీర సౌరాష్ట్ర మహారాష్ట్ర మగధ మాలవ నేపాల కేరళ తోళ పాంచాల గౌడ మలయాళ సింబల ద్రవిడ ద్రావిడ కన్నాడనాడ కర్వాడ మర్వాడ బానాడ పాడ పాండ్య పులేంధ్రాంధ్ర హూణద సార్ణవ భోజ కుక్కురు గాంధార విదర్భ విదేహ బాక్లిక బర్బర కేకయ కోసల కుంతల కిరాత సూరసేన సేవన టెంకడ కొంకణ మత్స్య మంద్ర పార్శ్వ ఘూర్జర యవన జ్వాలాంధ్ర సాల్వ ఛేది సింధువత్యాజనేక విశేష దేశభాష భూమిపాల చిత్రిజే. ఈ చెప్పబడినటువంటి యొక్క దేశాలన్నీ కూడాను ఉన్నాయని చెప్పేసేసి చెబుతూ ఉన్నారు. ఆ తర్వాత నదులు ఏమిటున్నాయ్యా, భాగీరథి గౌతమి నర్మదా యమున సరస్వతి కృష్ణవేణి బావుద భీమరథి తుంగభద్ర రేణుగామలాపహారి కావేరి కృతమాల తామ్రపన్ని విశోక కౌశికి గండకి విచిత్రగా వశిష్ట ప్రవర కాశ్యపి సరయు సర్వపాప కుశావతి ఫల్గుని కరతోయా పుణ్యత ప్రణీతార్జనేక పుణ్యనదీ పవిత్రదే. అలాగా సప్త పుణ్యపురీపురులు మోక్ష పట్టణాలు ఇవన్నీ కూడా అయోధ్య మథుర మాయా కాశీ కాంచీ అవంతికాపురి ద్వారవతి ఇది సప్త పుణ్యపురీ విరాజితే. అయోధ్య మథుర మాయా, మాయా అంటే హరిద్వారం, మాయాపురి అంటే హరిద్వార్, కాశీ తర్వాత కంచి, అవంతికాపురి, అవంతికాపురి అంటే ఉజ్జయిని అన్నమాట అవంతికాపురి, శ్రీ ద్వారవతి ద్వారక, ఇవి మొత్తం కూడా 7 మోక్ష పుణ్యపురీపురులు అంటారు వీళ్ళు. ఈ యొక్క క్షేత్రాల్లో వాడి యొక్క జీవనం గనక సమాప్తమైతే వాడికి మోక్షం వస్తుందయ్యా అని. అలాగా స్వామి పుష్కరత్రయ సహిత శేషాచల సగర గుల్మలద్వయ సహిత శ్రీశైలాది పుణ్యతీర్థ పుణ్యాచలాధిష్ఠితే జంబూప్లక్ష సాల్మల కుశక్లౌంచ శాఖ పుష్కరాఖ్య సప్తద్వీప దీపితే. మొత్తం ఈ యొక్క భూమండలం అంతా కూడా 7 ద్వీపాలుగా విడగొట్టబడింది.
ఆ ద్వీపాలు అలాగా ఇంద్రగసేరు తామ్రగవస్తి నాగ సౌమ్య గాంధర్వచారణ భారతేది నవవర్షాత్మికే ప్రత్యేకం నవసహస్ర యోజన విస్తృతే భారతకిం పురుషేలావృత గురుభద్రాత్మకరమణ కైరణ్యక గేతుమాల హర్యాఖ్యేది నవకండమండితే దండక వింధ్యక చంపక భద్రక నౌషనైవ సద్వైత దేవదారు శ్వేతాఖ్యేతి దశారణ్యాయితే. ఈ భూమండలం అంతా కూడా 10 అరణ్యాలు ఉన్నాయట, చాలా విశేషమైనటువంటి ఒక అరణ్యాలు. అవే దండక వింధ్యక చంపక భద్రక నౌష నైమిష ద్వైత దేవదారు గుహ శ్వేతాఖ్యేతి దశారణ్యాయితే. ఈ యొక్క భూమండలం యొక్క విస్తీర్ణం 50 కోటి విస్తీర్ణ భూమండలే, 100,000 యోజన విస్తీర్ణ జంబూద్వీపే భరతవర్షే వివిధ సురత్ర క్రీడా విరాజమాన దశ దిశా బౌల ప్రబల పటల ప్రబల జంకార నికర కదంబిత కలకండ కూజిత కన్న సనాథ కేకీకుల ముఖరీకృత విజిత సారస్వత స్వన దర్శండే అతల విమల సత్కుల దౌత కల్ప దరు ఛాయా వింజస్త దేదీక్యమాన రత్న సింహాసన స్యోపరి యంత్ర రాజేష్ చతుర్దశ వర్ణ వర్ణిత సహస్ర యోజనోన్నత విస్తారస్త పదపూర్వత శిఖరీకృత ధ్వజ పతాకాయుత యోజనోన్నత కదంబ వృక్ష దీపితస్య మందారస్య ప్రాంతే భరతఖండే. ఇదానీం వర్తమానస్యాశ్చ బ్రహ్మణః శతపర్వతస్యాయుషో పూర్వార్ధం 50 గజం భవతి. ఈ ప్రకారంగా లెక్కగడితే బ్రహ్మ యొక్క ఆయు ప్రమాణాన్ని చెబుతూ ఉన్నాడు, 50 సంవత్సరాలు గడిచిపోయిందయ్యా అన్నాడు. ప్రథమమైనటువంటి యొక్క ఇది పూర్వార్ధం గడిచిపోయింది బ్రహ్మ ఆయుష్లో, ఇప్పుడు 250 సంవత్సరాల్లో బ్రహ్మాయుష్ నడుస్తోందన్నమాట. అధ ద్వితీయ పరార్ధే అంటే 250 సంవత్సరాల్లో మొట్టమొదటి సంవత్సరం ప్రథమ వర్షే ప్రథమ మాసే ప్రథమ పక్షే ప్రథమే హని త్రయోదశ ఘటిగా ద్విచత్వారింశద్ది ఘటిగా గతేషద్విష ఘటిగా యాం ప్రథమ ప్రాణాయామ కాలే. అలాగా మనకి కల్పాలు, పార్థివ కల్ప, అనంత కల్ప, కూర్మకల్ప, బ్రహ్మకల్ప, వరాహకల్ప, శ్వేతవరాహకల్ప, ప్రళయకల్ప, పద్మకల్ప, సావిత్రీకల్ప నామంతర్వర్తి. ఇప్పుడు నడిచేది శ్వేతవరాహకల్పే. స్వయంభువ సారోచుషోత్తమ తామసరైవత చాక్షుషవైవస్వద సూర్యాగ్ని బ్రహ్మ రుద్ర దక్ష రౌచ భౌచ చతుర్దశ మన్వంతరాణ 14 మంది మనువులు. ఆ 14 మంది మనువుల్లో కూడా ఇది ఇప్పుడు 7వ సంఖ్యాకమైనటువంటి యొక్క వైవస్వత మన్వంతరం నడుస్తోంది. అలాగే మనకి 10 రకాలైనటువంటి యొక్క అవతారాలు, ఆ విష్ణుమూర్తి యొక్క అవతారాలు, శ్రీవరాది విష్ణోర్మత్స్య కూర్మ వరాహ నారసింహ వామన భార్గవ రాఘవ కృష్ణ బౌద్ధ కలికి దశావతారాణం మధ్య పరిగణిత 9వ సంఖ్యాక బౌద్ధావతారే. అలాగా ఒక యుగ పురుషుడిని ఇక్కడ ప్రతి యుగానికి కూడా ఒక్కొక్క యుగ పురుషుడు ఉంటాడు. అలాగా యుధిష్ఠిర విక్రమార్క శాలివాహన విజయాభినందన నాగార్జున కల్క్యాఖ్య షట్చక్ర పురుష మధ్యగత పరిగణిత తార్తీయ సంఖ్యాక శాలివాహన సఖే. ఇదానీం అష్టావింశన్మహాయుగే అష్టావింశతిసహస్రాన్విత సప్తదశలక్షయుత కృతయుగే యాతే షణ్ణవతిసహస్రాన్విత ద్వాదశలక్షాబ్దయుక్త త్రేతాయుగే యాతే చతుష్షష్టిసహస్రాన్విత అష్టలక్షాబ్ద సహిత ద్వాపరయుగే యాతే. ఇప్పటికీ కృతయుగం, త్రేతాయుగం, ద్వాపరయుగం గడిచిపోయినాయి. ఇప్పుడు 32 సహస్రాన్విత చతుర్లక్షాబ్దే కలియుగే. ఇది ఇప్పటికీ 27 మహాయుగాలు, 4 యుగాలు కలిస్తే ఒక మహాయుగం. అలాంటి 27 మహాయుగాలు అయిపోయినాయి. 28వ మహాయుగంలో కృతయుగం, త్రేతాయుగం, ద్వాపరయుగం గడిచిపోయినాయి. ఇప్పుడు ఈ యొక్క కలియుగం అష్టావింశతితమే కలియుగే, 28వ కలియుగం ఇది. దీనిలో ఈ యొక్క పరిమాణం 432 సంవత్సరాల ప్రమాణం ఈ యొక్క కలియుగం. కాబట్టి అప్పుడే అయిపోయింది, యుగాంతం వచ్చేసింది, అది మునిగిపోతుంది ఇది మునిగిపోతుందని మనం ఏం భయపడాల్సిన అవసరం లేదు. ఇది ప్రథమ పాదంలోనే ఉన్నది, ఇంకా 5014వ 13వ సంవత్సరం. కాబట్టి ఈ యొక్క 28వ కలియుగంలో ప్రథమ పాదే జంబూద్వీపే భారతవర్షే భరతఖండే మేరో దక్షిణ దిగ్భాగే శ్రీశైలస్య వాయువ్య ప్రదేశే కళ్యాణమండపే శోభనస్థలే సమస్త దేవత బ్రాహ్మణ హరిహర గురుచరణ సన్నిధో అస్మిన్ వర్తమాన వ్యవహారిక చాంద్రమానేన స్వస్తి శ్రీ విజయనామ సంవత్సరే ఉత్తరాయణే శశ వసంత ఋతు చైత్రమాసే శుక్లపక్షే నవమ్యాం వాసరస్తు భృగువాసరయుక్తాయాం
శుభవాసరే శుభ నక్షత్రే శుభయోగ శుభకరణయే వంగణ విశేషణ విశిష్టాయాం శుభతిథౌ సుముహూర్తే సులగ్నే అహం తు అనాద్య విద్యావాసనయా అస్మిన్ సంసారే చిత్ర విచిత్రాసు యోనిషు పునఃపునరనేకదా జనిత్వా కేన వా కర్మ విశేషేణ ఇదానీం మనుష్యం సేజాతస్యా యజమానానాం సహకుటుంబానాం జన్మాభ్యాసాది జన్మ ప్రభుత్తే తక్షణ పర్యంతం మధ్యే వర్తిన కాలే సంభావితానాం పాపానాం వాక్పాణి పాదపాయూపస్థానాం పంచానాం కర్మేంద్రియాణాం త్వచక్షుశ్రోత్ర జిహ్వాగ్రహణాదీనాం పంచానాం జ్ఞానేంద్రియాణాం ఏతేషాం ప్రేరకస్యాం తక్కరణైః సగోచరైః సంబంధే సతి సకల పాపైనో నివృత్తిద్వారా శ్రీలక్ష్మీనారాయణ ప్రీత్యర్థం. ఈ యొక్క కళ్యాణోత్సవం చూసేవాళ్ళు చేసేవాళ్ళు అలాగా వీళ్ళందరూ కూడా వాళ్ళ వాళ్ళ యొక్క జన్మాభ్యాసాది ఆ జీవుడి యొక్క జన్మ ప్రారంభం నుంచి జన్మ ప్రభృతి ఈ రోజు వరకు కూడా ఈ క్షణం వరకు కూడా కాయిక వాచిక మానసికమైనటువంటి యొక్క పాపాదుల్ని ఈ యొక్క దశేంద్రియాలతోటి చేశారో అవన్నీ కూడాను ఏతేషాం ప్రేరకస్య అంతఃకరణై సగోచరై ఆ ప్రేరణ చేత చేయబడినటువంటి యొక్క దోషాలన్నీ కూడా సకల పాపైనో నివృత్తి ద్వారా ఆ పాపాలన్నీ కూడా పోయి ఆ యొక్క లక్ష్మీనారాయణ స్వామి దేవత ప్రీతి కొరకుగా సాలంకృత సహిరణ్యోదక కన్యాదానం చేస్తూ ఉన్నాం ఇప్పుడు. అయితే మీకు మొట్టమొదటిలో చెప్పాను కన్యాదానం చేస్తే వచ్చేటువంటి యొక్క ఫలితం ఏమిటయ్యా అంటే గంగా వాలుకాపి సప్తఋషిమండల పర్యంతం కృతరాశీర్వశ్రావసానే ఏకైక వాలుకాపకర శక్రపేణ సర్వరాస్య పరిసమ్మతకాలే బ్రహ్మలోకే నిత్య నివాస సిద్ధ్యర్థం. మొట్టమొదటిగా అంటున్నారు గంగ యొక్క వాలుకాభి సప్తఋషిమండల పర్యంతం ఇసుక సప్తఋషుల యొక్క సప్తఋషులు కశ్యపోత్రి భరద్వాజో విశ్వామిత్రోధ గౌతమ వశిష్ఠోజమదగ్నిష్ట సప్తయితే ఋషి మహర్షయ వీళ్ళు ఏడుగురు ఋషుల యొక్క మండలం ఉన్నది ఆకాశంలో ప్రత్యేకంగా ఆ యొక్క మండలం వరకు కూడా ఈ యొక్క గంగ ఇసుక రేణువుల్ని రాశిగా పోస్తే ఎన్ని సంవత్సర పోసి ఒక్కొక్కటి ఏకైక వాలుకాపకర చక్రమేణ ఒక్కొక్క ఇసుక రేణువుని పక్కకి తొలగిస్తూ పోతే ఎన్ని సంవత్సరాలైతే పడుతుందో అన్ని సంవత్సరాలు కూడాను ఈ కన్యాదానం చేయటం చేత ఆ యొక్క దశపూర్వేషాం దశాపరేషాం మద్వంశానాం తద్వంశానాం పితృణాం నరకాత్ ఉత్తీర్యతే. పితృవంశంలోను మాతృవంశంలోనూ ఉన్నటువంటి యొక్క పితరులందరూ కూడా తరిస్తారట అంతమంది బ్రహ్మలోకంలో అన్ని సంవత్సరాలు జీవనం చేస్తారంటున్నారు. ఇంకా ఏం చెబుతూ ఉన్నారు తిలై సూర్యమండల పర్యంతం కృతరాశీర్వసహస్రావసానే ఏకైక తిలాపకర చక్రపేణ సర్వరాశ్యపకర సంమిత కాలే బ్రహ్మలోకే నిత్య నివాస సిద్ధ్యర్థం. నూలు తిలలు రాశిగా ఎక్కడ వరకు పోయాలి సూర్యమండలం వరకు కూడా రాశిగా పోసి ఒక్కొక్క నువ్వు గింజను కూడా తొలగిస్తూ పోతే ఎన్ని సంవత్సరాలు అయితే పడుతుందో అన్ని సంవత్సరాలు కూడా పితరులు బ్రహ్మలోకంలో ఉంటారు. అలాగా యవైర్ గ్రహమండల పర్యంతం కృతరాశీర్వసహస్రావసానే యవలంటే పొట్టు గోధుమలు ఆ గోధుమల్ని గ్రహమండలం వరకు కూడా రాశిగా పోసి ఒక్కొక్క యవల గింజని కూడా తొలగిస్తూ పోతే ఎన్ని సంవత్సరాలు అయితే పడుతుందో అన్ని సంవత్సరాలు పితరులందరూ కన్యాదానం చేసేటువంటి వాళ్ళు చూసేటువంటి వాళ్ళ యొక్క పితరులందరూ కూడా బ్రహ్మలోకంలో నిత్య నివాసాన్ని ఏర్పరచుకుంటారట. అలాగా పంచాశద్గ వ్యూతి గణన సంమితగాలే వృషలోమభిర్ నక్షత్ర మండల పర్యంతం నక్షత్ర మండలం మనం చూస్తుంటే చాలా మిణుకుమిణుకుమంటూ కనపడతాయి నక్షత్రాలు ఆ నక్షత్ర మండలం వరకు కూడాను వృషలోమభిర్ నక్షత్ర మండల పర్యంతం ఎద్దు యొక్క ఆ పుచ్చం తోక ద్వారా వచ్చినటువంటి యొక్క కేశములు ఏవైతే ఉంటాయో వెంట్రుకలు వాటిని నక్షత్ర మండల పర్యంతం కూడా రాశిగా పోసి ఒక్కొక్క వెంట్రుక తొలగిస్తూ పోతే ఎన్ని సంవత్సరాలు పడుతుందో అన్ని సంవత్సరాలు ఆ యొక్క బ్రహ్మలోకంలో శాశ్వతమైనటువంటి యొక్క జీవనాన్ని పొందుతూ అట. అలాగా త్రిగుణీకృత అగ్నిష్టోమ అతిరాత్ర ఆప్తోరియామ సాంతపన వాజపేయ పౌండరీక అశ్వమేధాది శతక్రతు పుణ్యఫలావాప్త్యర్థం. మనకి
కర్మలు రెండు రకాలుగా ఉన్నాయి. శ్రౌత కర్మలు, స్మార్త కర్మలు అని పేరు వాడి. స్మార్త కర్మలు అంటే ఇదిగో ఈ రకంగా కళ్యాణాదులు, తర్వాత మనం జీవి పుట్టిన దగ్గర నుంచి ఏర్పడేటువంటి యొక్క జాతకర్మ, నామకరణ, అన్నప్రాసన, చౌలోపనైన వివాహాది క్రతువులన్నీ కూడా స్మార్త కర్మలు అంటాం. అలాగే శ్రౌత కర్మలు అంటారు. శ్రౌత కర్మలు అంటే ఏమిటంటే త్రిగుణీకృత అగ్నిష్టోమం. అగ్నిష్టోమం అనేది ఒక శ్రౌత కర్మ, మీ అందరికీ తెలిసే ఉంటుంది. ఆ యొక్క అగ్నిష్ట అతిరాత్రం, అతిరాత్రం మొన్న భద్రాచలం దగ్గర చేశారు, ఇప్పుడు ఆ యొక్క యాదగిరి గుట్ట దగ్గర కూడా ఏర్పాటు చేశారు అతిరాత్రం అని చెప్పేసి. అలాగా అగ్నిష్టోమం, అతిరాత్రం, ఆప్తోర్యామం, సాంతపనం, వాజపేయం, పౌండరీకం, అశ్వమేధం, ఈ రకంగా శ్రౌత కర్మలు అంటారు వీటిని. ఈ 100 శ్రౌత కర్మలకు త్రిగుణీకృతం 3 రెట్లు ఎంత పుణ్యఫలం అయితే వస్తుందో ఈ కన్యాదానం చేయటం చేత అంత పుణ్యఫలాన్ని సంపాదించుకున్నటువంటి వాళ్ళై పితరులందరూ కూడా బ్రహ్మలోకంలో శాశ్వత నిత్య నివాసాన్ని ఏర్పాటు చేసుకుంటారు ఈ యొక్క కన్యాదానం చేయటం చేత. కాబట్టి కన్యాదానానికి ఇంత మహిమ ఉన్నదండి. కాబట్టి వైదికంగా చక్కగా వేదోక్తంగా శాస్త్రోక్తంగా కన్యాదానం చేస్తే చక్కగా మన యొక్క పితరులందరూ కూడా తరిస్తారు. ఏదో కేవలం రిజిస్టర్ మ్యారేజ్ అని దండలు మార్చేసుకొని సంతకాలు పెట్టుకుంటే ఏమీ ఉపయోగం లేదు వాటి వల్ల. ఈ రకంగా వైదికంగా కన్యాదానం చేస్తేనే మన యొక్క సనాతన భారతీయ సాంప్రదాయంలో అంతా కూడా ప్రత్యక్ష ప్రమాణమే, ఎక్కడా కూడా అనుమాన ప్రమాణం అంటూ ఏమో బలానా అని చెప్పాట ఇలాంటి మాటలు ఏమీ లేవు కూడా. సత్యం వద అంతే, ధర్మం చర, ఎక్కడా కూడా నెగిటివ్ యాటిట్యూడ్ అనేది మన సాంప్రదాయంలో ఎక్కడా ఉపనిషత్తుల్లో కూడా చెప్పలా. ఏదో సత్యం అంటే అసత్యం అనేది ఇంకోటి ఉందని 3 కోతులు పెట్టి ఒకదానికి నోరు మూయించి, ఒకదానికి కళ్ళు మూయించి, ఒకదానికి చెవులు మూయించి అసత్యం అనేది ఒకటి ఉన్నదని, పాపం అనేది ఒకటి ఉన్నదని, ఈ రకంగా ఎక్కడా కూడా మన యొక్క వేదాలు ఎక్కడా కూడా నెగిటివ్ యాటిట్యూడ్ ఎక్కడా కూడా చెప్పలేదు. అంతా కూడా పాజిటివ్ యాటిట్యూడే. సత్యము ధర్మము ఇవే తెలియాలి. అధర్మం ఉందని లేదా అసత్యం ఉందని తెలియని అవసరం లేదని. కాబట్టి ఈ యొక్క వేదోక్తమైనటువంటి యొక్క కన్యాదానాన్ని మనం ఇప్పుడు కన్యాదానాన్ని ఆచరిస్తున్నాం. కన్యా అయ్యా మీరు కొబ్బరి బోండం తీసుకొని అలా పట్టుకోండి, అలాగా ఒక్కసారి అమ్మవారికి చూపించి ఆ కొబ్బరి బోండం తాంబూలం అమ్మవారికి చూపించి అట్లా అయ్యవారి యొక్క చేతుల దగ్గరగా అలా అయ్యవారి దగ్గరగా పట్టుకోండి అయ్యా. కన్యా అమ్మ మీరు ఆ కూర్చోతోటి ఆ కలశం తీసుకుని కూర్చోతోటి ఆ యొక్క స్వామి పళ్ళెం పళ్ళెం దగ్గరికి రాగా, పళ్ళెం ఈతలకి రాగండి. ఇప్పుడు నేను చెప్తాను, అప్పుడే వేయకండి, అప్పుడే వేయద్దు నేను చెప్తాను. అలాగా ఇప్పుడు ఈ యొక్క శీరధ్వజ జనక మహారాజు గారు ఎవరయ్యా, ఆయన గోత్రం ఏంటి, ఆయన యొక్క ఋషులు ఎవరు, మరి ఆయన యొక్క తాత ముత్తాతలు ఎవరు, అలాగే శ్రీరామచంద్రమూర్తి వారు ఆయన యొక్క ఋషులు ఎవరు, ఆయన యొక్క తాత ముత్తాతలు ఎవరు, ఇదంతా కూడాను ప్రవర అంటాం. అందుకనే మన వాళ్ళు పూర్వం ఇటు తరాలని అటు తరాలని తెలుసుకొని ఆ యొక్క కన్యాదానం చేయమని చెప్పేసి చెప్పేవాళ్ళు. అందువల్ల ముందు వాళ్ళ వాళ్ళ సీతామ్మవారి యొక్క ఆ వంశ ప్రవర ఎలా ఉన్నదనేది ఒక్కసారి చూద్దాం మనం. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు ఆంగీరసాయాస్య గౌతమ త్రయారిషేయ ప్రవరాన్విత గౌతమ సగోత్రోద్భవస్య స్వర్ణరోమ మహారాజ వర్మణోనప్త్రీం. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు ఆంగీరసాయాస్య గౌతమ త్రయారిషేయ ప్రవరాన్విత గౌతమ సగోత్రోద్భవస్య హ్రస్వరోమ మహారాజ వర్మణ పౌత్రీం. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు ఆంగేరసాయాస్య గౌతమ త్రయార్జయ ప్రవరాన్విత గౌతమ సగోత్రోద్భవస్య శేరధ్వజ జనక మహారాజ వర్మణ పుత్రీం. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు ఆంగేరసాయాస్య గౌతమ త్రయార్జయ ప్రవరాన్విత గౌతమ సగోత్రోద్భవాం. చతుర్దశ భువనాధీశ్వరీం అఖిలాండగోడు బ్రహ్మాండ నాయికాం తత్వస్వరూపిణీం చంద్రవంశ ప్రదీపికాం నిమివంశోద్భవాం హరిహర బ్రహ్మేంద్ర నిఖిల సురాసురమణి ముకుడిద కిరణ రంజిత పాదారవిందయుగళయీం సీతా నామ్నీం సాక్షాత్ లక్ష్మీస్వరూపిణీం ఇమాం కన్యాం. గౌతమ సగోత్రం అమ్మవారిది. అలాగే ఆమె యొక్క ముత్తాతగారు స్వర్ణరోమ మహారాజు, ఆయన ఆవిడ యొక్క తాతగారు హ్రస్వరోమ మహారాజు,
ఆమె యొక్క తండ్రి జనక మహారాజు. ఈ జనక మహారాజుకే శీరధ్వజుడు అని కూడా ఒక నామకరణం ఉన్నదన్నమాట. అలాంటి ఆ యొక్క సీతమ్మవారు అఖిలాండ కోటి బ్రహ్మాండ నాయకి అయినటువంటి ఒక అమ్మవారిని చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. వాసిష్ఠ ఇంద్ర ప్రవద భరద్వసు త్రయార్జేయ ప్రవరాన్విత వశిష్ఠ గోత్రోద్భవస్య రఘుమహారాజ వర్మణోనప్త్రే. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. వాసిష్ఠ ఇంద్ర ప్రవద భరద్వసు త్రయార్జేయ ప్రవరాన్విత వశిష్ఠ గోత్రోద్భవస్య అజమహారాజ వర్మణ పౌత్రాయ. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. వాసిష్ఠ ఇంద్ర ప్రవద భరద్వసు త్రయార్జేయ ప్రవరాన్విత వశిష్ఠ గోత్రోద్భవస్య దశరథ మహారాజ వర్మణ పుత్రాయ. వశిష్ఠ వాసిష్ఠ ఇంద్ర ప్రవద భరద్వసు త్రయార్జేయ ప్రవరాన్విత వశిష్ఠ గోత్రోద్భవాయ. ఈయనెవరు? త్రిభువనాధీశ్వరుడు, అఖిలాండ కోటి బ్రహ్మాండ నాయకుడు, తత్వాతీతుడు, సచ్చిదానందమూర్తి, సూర్యవంశ పావనం చేసినటువంటి వాడు, సూర్యవంశాన్ని. శ్రీమతి ఇక్ష్వాకు వంశోద్భవాయ హరిహర బ్రహ్మేంద్ర ప్రముఖ నిఖిల సురాసురమణిముకుడ కిరణ రంజిత పాదారవిందయుగళాయ శ్రీరామచంద్రవర్మణే సాక్షాద్ నారాయణ స్వరూపాయ వరాయ తుభ్యం ప్రజాసహత్వకర్మభ్యః ప్రతిపాదయామి. కొద్ది కొద్దిగా అట్లా స్వామివారి దగ్గర చూపించండి, చూపించి అలాగ వదిలిపెట్టండి. కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోకే జిగీషయా. కన్యే మమాగ్రతో భూయాత్ కన్యే మే దేవి పార్శ్వయో కన్యే మే పృష్ఠతో భూయాత్ త్వద్దానాన్ మోక్షమాప్నుయా. విశ్వంభర సర్వభూతాః సాక్షిణ్య సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యామి పితృణాం తారణాయ వై సాలంకృతాం సాధ్వీం సుశీలాయ సుధీమతే ప్రయతోహం ప్రయచ్ఛామి ధర్మకామార్థ సిద్ధయే. ఇలాగా ఆ యొక్క సీతామ్మవారిని శ్రీరామచంద్రమూర్తి వారికి ఇచ్చి కన్యాదానం చేశారు శీరధ్వజ జనక మహారాజు గారు. అలా చూపించి అక్కడ కింద పెట్టేసి ఆ తర్వాత అంతఃపటలం కృత్వా మామూలుగా వధూవరులను ఎదురెదురుగా కూర్చోబెట్టి ఆ మధ్యలో ఒక అంతఃపటలం అంటాం మనం, తెరసల్లా అంటాం మనం. ఆ తెరసల్లా కట్టేసేసి మరి ఆ వధూవరులిద్దరికీ కూడా కన్యాదానం అయిన తర్వాత సుముహూర్తం అంటారు. ఆ యొక్క సుముహూర్తంలో లగ్నాష్టకాలు చదువుతూ విద్వద్వరేణ్యులు వేద బ్రాహ్మలు అందరూ కూడా లగ్నాష్టకాలు చదువుతూ ఆ దంపతుల ఆచంద్రార్కం కూడాను చాలా వారి సుఖమైనటువంటి జీవనాన్ని గడపాలి అని చెప్పి ఆశీర్వదిస్తూ సుముహూర్తం నిర్ణయం చేస్తారు. ఇప్పుడు ఈ సీతారామచంద్ర కళ్యాణ మహోత్సవం ఏదైతే ఉందో మన యొక్క యావత్ భారతదేశంలోనూ, అయితే మనం భారతదేశంలో మనం చేయడం సామాన్యం, మనకు విధి కాబట్టి, కానీ ఇలాగా విదేశంలో ఉన్నటువంటి యొక్క మన వాళ్ళందరూ కూడా ఎంతో వైభవభేదంగా కనుల విందుగా ఈ యొక్క కళ్యాణ మహోత్సవాన్ని చేస్తూ ఉన్నారు, చూస్తూ ఉన్నారంటే మహదానందకరమైనటువంటి ఒక విషయం. ఇప్పుడు మనకి ప్రతి ఇంట కూడా సీతారాముల కళ్యాణము చూతుమురారండి అని చిన్న పల్లెటూరులో కూడాను శ్రీరామచంద్రమూర్తి యొక్క ఆ భజన స్తంభం అనేది కూడా ఒకటి ఉండేది, ఇప్పటికీ కూడా ఉన్నాయి. రాముడు ఆంజనేయుడు లేనటువంటి ఒక ఊరు లేదు. పల్లె పల్లెలో కూడా రామనామ స్తంభం అని పెట్టి ఆ రాముడి యొక్క కీర్తనలు పాటలు పాడుతూ చక్కగా ఉత్సవాలను ఆచరిస్తూ ఉంటారు. అలాగా ఇక్కడ ఆ సీతారాముల కళ్యాణం చూతం రాండి మన అందరికీ విదితమైనటువంటి ఒక పాట. ప్రతి వివాహంలో కూడాను అది చిన్న మండపం కానివ్వండి, ప్యాకేజ్ మండపం, పెద్ద మండపం కానివ్వండి, ఈ పాట లేకుండా ఏ నోట కూడా ఏ కార్యక్రమం వివాహం కూడాను జరగదు. అలాంటి ఆ యొక్క పాటని ఇప్పుడు చక్కగా మనకి వినసొంపుగా పాడతారు, మనమంతా కూడా విందాం. ఈ లోపల వైదిక కార్యక్రమం నడుస్తూ ఉంటుంది. చూడముచ్చట పుణ్య పురుషులకు ధన్య భాగ్యమట
చూచువారలకు చూడముచ్చట పుణ్య పురుషులకు ధన్య భాగ్యమట భక్తి యుక్తులకు ముక్తి ప్రదమట కోటిని జర్పమనంతక సజ్జన కోటిని సంరక్షింపగ దుర్జన కోటిని జర్పమనంతక సజ్జన కోటిని సంరక్షింపగ దారుని శాంతిని స్థాపన చేయగ దారుని శాంతిని స్థాపన చేయగ కరుణై పుట్టిన పురుషోత్తముని దశరథరాజు సుతుడై వెలసి కౌశిక యాగము రక్షణ చేసి దశరథరాజు సుతుడై వెలసి కౌశిక యాగము రక్షణ చేసి జనకుని సభలో పొట్టును పెట్టి పొట్టును పెట్టి మణి మాసికమును నుదుటను గట్టి నుదుటను గట్టి పారాణిని పాదాలకు పెట్టి పారాణిని పాదాలకు పెట్టి పెళ్లి కూతురి వెలసిన సీత కళ్యాణము చూతములారండి శ్రీ సీతారాముల కళ్యాణ రాముని దోసిట నీలపురాసై నీలపురాసై ఆడి ముత్యములు తలంబ్రాలుగా ఆడి ముత్యములు తలంబ్రాలుగా శిరమున వెలసిన సీతారాముని కళ్యాణము చూతమురారండి శ్రీ సీతారాముల కళ్యాణము చూతమురారండి.
సుముహూర్త సమయంగా వస్తోంది. లగ్నాష్టకాలు అంటాం మనం. అంటే ఆ సమయంలో దేవతలు అందరూ కూడా ఆ యొక్క నూతన దంపతుల్ని అయ్యే నూతన దంపతులు అయ్యేటువంటి యొక్క వధూవరులని ఆశీర్వదిస్తూ ఈ యొక్క లగ్నాష్టకాలు అనే వాటిని పఠిస్తూ ఉంటారు. అలాగా ఇప్పుడు మనం కూడా లగ్నాష్టకాలు అనేవి కొన్ని చదువుదాం. మంగళం కలగాలి, శుభప్రదమైనటువంటి యొక్క జీవనం జరగాలి అని చెప్పేసి ఈ ముహూర్త సమయం ఆసన్నం అవుతుంది. ఈ యొక్క ముహూర్త సమయానికి చూర్ణిక పఠించి జీలకర్ర బెల్లము కలిపినటువంటి యొక్క ఆ యొక్క పదార్థాన్ని, ద్రవ్య మిశ్రమాన్ని ఆ యొక్క ఇద్దరు కూడా వధూవరులు ఇరువురు కూడా ఒకరికొకరు శిరస్సున ధారణ చేస్తారు. ఎందుకయ్యా ఇద్దరు ఈ జీలకర్ర బెల్లం ఎందుకు చేయాలి అంటే దీనిలో ఒక రకమైనటువంటి యొక్క జీలకర్ర బెల్లం రెండు కలపడం చేత అయస్కాంత శక్తి ఏర్పడుతుంది. ఈ అయస్కాంత శక్తి ఏమవుతుందంటే ఆ యొక్క వధువు ఆ వరుడు యొక్క శిరస్సున ఎప్పుడైతే ఈ యొక్క జీలకర్ర బెల్లం ఉంచుందో అప్పటి వరకు కూడా కేవలం పురుషుడే, అలాగే ఇక్కడ కేవలం స్త్రీ. కానీ ప్రకృతి పురుషుడుగా రూపా ఈ యొక్క శక్తులు మారేసరికల్లా ప్రకృతి పూర్తిగా ఆ యొక్క ప్రకృతి తత్వం పురుషుల్లో సగభాగం ఆక్రమించుకుంటుంది, అలాగే స్త్రీలో సగభాగం పురుషతత్వం ఆక్రమించుకుంటుంది. అప్పుడు కానీ పరిపూర్ణమైనటువంటి స్త్రీ, పరిపూర్ణమైనటువంటి యొక్క పురుషుడు ఇద్దరు కూడా పరిపూర్ణమైనటువంటి యొక్క సౌభాగ్యమైనటువంటి యొక్క జీవనాన్ని ప్రాప్తించుకోగలేరు. కాబట్టి అందుకని ఈ యొక్క జీలకర్ర బెల్లం పెట్టడం. తద్వారా ఆ యొక్క చేతిలో నుండి ఆ యొక్క తరంగాలు ఏవైతే ఉంటాయో ఈ అమ్మాయి చేతిలో ఒక భావంలోంచి ఆయన యొక్క భాగంలోకి, ఆయన యొక్క భాగం నుంచి పురుష శరీరం నుంచి స్త్రీ శరీరంలోకి ఎప్పుడైతే ఆ యొక్క విద్యుత్ తరంగాలు ప్రవేశిస్తాయో వాళ్ళిద్దరూ కూడా పరిపూర్ణమైనటువంటి యొక్క లక్ష్యం కలిగినటువంటి యొక్క జీవనాన్ని పొందుతారు అని చెప్పేసి ఈ యొక్క జీలకర్ర బెల్లం సుముహూర్త సమయంలో పెడతారు. సుముహూర్తం ఏమిటయ్యా, ఇద్దరికీ కూడా తారాబలయుక్తం, చంద్రబలయుక్తం అయి చక్కగా ఆ యొక్క సుముహూర్త ప్రభావం చేత, ఆ గ్రహముల యొక్క ప్రభావం చేత నూరేళ్లు కూడాను ఈ దంపతులిద్దరు కూడా సుఖమైనటువంటి యొక్క అన్యోన్యమైనటువంటి దాంపత్య సుఖభోగ జీవన సిద్ధికి ఈ యొక్క ముహూర్తం ఏర్పాటు చేయబడింది. కాబట్టి ఇప్పుడు ఆ యొక్క ముహూర్తాన్ని మనం జరుపుకుందాం. అనుకూల శుభ శోభనాభవందు. అందరు కూడా అలాగా జీలకర్ర బెల్లాన్ని చూపించండి. ఓం సానో దేవి శోభాశర్మ ఇచ్చదు. అందరూ కూడా ఆ గుణమిశ్రితమైనటువంటి యొక్క ధ్రువం దయింద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయదాం ధ్రువం. అయం ముహూర్త సుముహూర్తోస్తు సుముహూర్తకాలే సూర్యాదీనాన్నవానాం గ్రహణం ఆనుకూల్య ఫలసిద్ధిరస్తు. గట్టిగా ప్రెస్ చేయండి, ప్రెస్ చేసి దాని మీద కిరీటం వచ్చేటట్టుగా పెట్టండి. అయం ముహూర్త సుముహూర్తోస్తు సుముహూర్తకాలే సూర్యాదీనాన్నవానాం గ్రహణం ఆనుకూల్య ఫలసిద్ధిరస్తు. అయ్యా ఇప్పుడు స్వామివారి యొక్క కళ్యాణ మహోత్సవంలో ప్రధానమైనటువంటి యొక్క ఘట్టం సుముహూర్తం అయింది. ఇక్కడ మనం ఇందాక మధ్యలో మళ్ళా వేరే దీనిలోకి వెళ్ళాం. ఎదురుబదురుగా కూర్చోబెట్టేసి మధ్యలో అంతఃపటలం కట్టి తెరసల్ల ఇలాగ ముహూర్తం జరిగిన తర్వాత ఆ యొక్క అంటే పూర్వకాలంలో వధూవరులని ఒకళ్ళొకళ్ళు చూసుకునేవాళ్ళు కాదు, కేవలం పెద్దవాళ్లే వాళ్ళు వాళ్ళు మాట్లాడుకుని ఆ తాంబూలాలు ఇచ్చేసుకుని పీటల మీదకి వచ్చిన తర్వాత సుముహూర్తం అయిన తర్వాత కానీ వధూవరుల యొక్క పరస్పర వీక్షణం అనేది జరిగేది కాదు. ఆ సమయంలో ఏర్పడ్డటువంటిది ఈ తెరసల్ల మధ్యన అంతఃపటలం అంటారు దాన్ని. ఆ సమయంలో ఏర్పడినటువంటి యొక్క అంతఃపటలం ఇప్పుడో అన్ని చూపులు అన్నీ అయిపోయిన తర్వాత ఇంకా ఎందుకు ఆ అంతఃపటలం చెప్పండి, డబ్బులు దండగా, పైగా దాని మీద చూపులు కలిసిన శుభవేళ ఇలాగా అనేకమైనటువంటి యొక్క ఇవి రాతలు రాసుకోవడం, మరి ఇవన్నీ కూడా కొంత మనం సమాజంలో ఏర్పడేటువంటి యొక్క అతి లక్షణాలు కొన్ని ఉన్నాయి. వాటిని అన్నింటినీ కూడా దయచేసి మనమే వాటిని దూరం చేస్తే చాలా సాంప్రదాయబద్ధమైనటువంటి యొక్క కార్యక్రమాలు నడుస్తాయి మనకి. లక్ష్మణస్వామికి లక్ష్మణస్వామికి కాబట్టి పూర్వకాలం
ఉన్నటువంటి యొక్క సనాతన సాంప్రదాయాన్ని బట్టి చూస్తే ఇప్పుడు ఆ యొక్క అంతఃపటలం ఏదైతే ఉంటుందో తెరసల్లా దానికి అప్పుడే తెరసల్లా తీయకూడదు. జీలకర్ర బెల్లం పెట్టగానే లాగి పారేసేస్తారు. ఎటు తెరసల్లా తీయాలో, ఉత్తరానికి తీయాలో తెలీదు, దక్షిణానికి తీయాలో తెలీదు. ఈ బ్రాహ్మడు కూడా చెప్పడం ఏదో కార్యక్రమం అయిపోతుంది. కానీ ఇక్కడ కొన్ని మంత్రాలు విశేషంగా చెప్పబడ్డాయి. అభ్రాతృగ్నివతి వధూన్ దృష్ట్వా జపతి, ఆ యొక్క వధువుని చూస్తూ అంటే ఆ తెరసల్లా కొంచెం పైకని అలాగే జీలకర్ర బెల్లం ఉండగానే చెయ్యి అలా ఉండగానే అభ్రాతృగ్నిం వరుణాపతిగ్నిం ఇంద్రాపుత్రగ్నిం అలక్ష్మ్యందామస్యై సవితస్సువా, ఆ యొక్క అలక్ష్మి తొలగిపోయినటువంటి యొక్క ఆ వధువుని చక్కటి చూపులతోటి చూడాలి వరుడు. అలాగా అమ్మాయి కూడా అఘోర చక్షుతి సమీక్షేత, ఇద్దరూ ఒకళ్ళొకళ్ళు చూసుకోవాలి, క్రూర దృష్టి ఉండకూడదు. అలాగే కళ్ళెర్ర చేసేసి ఇలాగా తీక్షణమైనటువంటి దృక్కులు ఉండకూడదుట. ఆ యొక్క చూపుల్లో ప్రశాంతత, మనస్సులో ప్రశాంతత, ఆ చూపుల యొక్క చల్లదనం ఇదంతా కూడా ఆ ప్రథమ వీక్షణం ఏదైతే ఉంటుందో దానివల్లనే వాళ్ళ యొక్క జీవనం అంతా కూడా ఆధారపడి ఉన్నది. అందుకే అఘోర చక్షు అపరిఘ్నేది శివాపతిభ్య సుమరా సువచ్చాభవందు విశ్వద వృద్ధాయుమరువృద్ధయోజుష్టాభవందు జుష్టయా. మస్కట్లోను మరియు ఒమాన్ దేశంలో ఉన్న తెలుగు వారందరికీ మరియు వివిధ భాషల వారికి సీతారామ కళ్యాణం శుభాకాంక్షలతో మీ అందరూ మా ఆహ్వానాన్ని మన్నించి మీ అందరూ వచ్చేసి శ్రీరాముని ఆశీర్వాదం పొందుతున్నందుకు మా అందరికీ చాలా సంతోషంగా ఉంది. ఈ ప్రోగ్రాం అంతటికీ మనకి హైదరాబాదు ఒక దిశ గ్రూప్ ఆఫ్ కంపెనీస్ వారి సౌజన్యంతో ఇది జరుగుతుంది. దిశ గ్రూప్ ఆఫ్ కంపెనీ వారు మన ఈ ప్రోగ్రాం అందరికీ చాలా సహకారాలు అందించారు. వాళ్ళకి వాళ్ళ కంపెనీకి శ్రీరామచంద్రుడు అష్ట ఐశ్వర్యాలు ఇవ్వాలని చెప్పి మీ అందరి తరఫున నేను ప్రార్థిస్తున్నాను. ఇక ఇంతవరకు చాలా చక్కగా డిసిప్లిన్ మెయింటైన్ చేశారు. ఇంకా మరి కాస్త కళ్యాణం ఎండింగ్లో ఉంది కాబట్టి ఇదంతా అయ్యే వరకు ఉండి శ్రీరాముని మనలో పొంది మీరు
చక్కగా ప్రసాదం తింటూ చక్కగా అందరూ డిసిప్లిన్గా వెళ్ళాలని చెప్పేసి మీకు అందరికీ ప్రార్థిస్తున్నాం. మరలా సాయంకాలం ఉయ్యాల సేవ, పల్లకీ సేవ కూడా ఉంది, దానికి కూడా మీ అందరూ అటెండ్ అయ్యి సీతారాం ఆశీర్వాదం పొందుతారని మరీ మరీ ప్రార్థిస్తున్నాం. జై సీతారాం. మీ దగ్గరికి ఆ స్వామివారికి అమ్మవారి యొక్క మంగళసూత్రములు, అలాగే మరి నీలలోహితములు, కాలి అందియలు ఇవన్నీ వస్తున్నాయి మీ దగ్గరికి. ప్రధానంగా ఇక్కడ గోత్రనామాలు ఇచ్చి ఈ యొక్క కళ్యాణంలో పాల్గొనేటువంటి వాళ్లకు మాత్రమే స్పృశించండి. మిగతా వాళ్ళందరికీ కూడా, ఎందుకంటే ఇంకా మనకి సమయం చాలా తొందరగా అయిపోతుంది. ఆ స్వామివారి యొక్క కళ్యాణ మహోత్సవం ఆనందంలో సమయం ఎట్లా గడిచిపోతుందో మనకి తెలియటం లేదు. అప్పుడే 11 బాగా అయిపోయింది. మాకు కమిటీ వాళ్ళు ఇచ్చింది 12 గంటలకల్లా కార్యక్రమం పూర్తి చేయాలని చెప్పి. ఎందుకంటే మళ్ళా ఎండ ఎక్కువ అయిన కొద్దీ ఆ ప్రసాద వినియోగం మరి ఇదంతా కూడా కొద్దిగా ఇబ్బంది అవుతుందని. కాబట్టి ముఖ్యంగా ఇక్కడ గోత్రనామాలు ఇచ్చిన వాళ్ళ దగ్గరికి, మీ దగ్గరికి అవి వస్తున్నాయి, వాటికి నమస్కారం చేసుకోండి. మిగతా వాళ్ళందరికీ కూడా మేము ఇక్కడి నుంచి వా యొక్క మంగళసూత్రములు ఏమిటి, నీలలోహిత సూత్రం ఏమిటి, కాలందీయులేమిటి అన్నీ కూడా మేము ఇక్కడి నుంచి చూపించి ఆ యొక్క అమ్మవారికి స్వామివారి ద్వారా ధరింపజేస్తాం అని మనం. మీరెవరు లేవద్దు, మీ దగ్గరికే వస్తాయి. దయచేసి మీరెవ్వరు లేవకండి. ఎవరు లేవద్దు, దయచేసి ఎటువంటి అలజడి చేయకండి. అయ్యా ఇంకో కీర్తన అందుకోండి. తక్కువేమి మనకు రాముడొక్కడుండో వరకు. పలుకే బంగారమాయేనా కోదండ పాడి పలుకే బంగారమాయేనా
శ్రీరామచంద్రమూర్తి స్వామి యొక్క చేతులతోటి ఆ అమ్మవారికి ఆ జగజ్జనని అయినటువంటి యొక్క సీతామాతకి మంగళసూత్ర ధారణం. ఏమండి మనమే కదా కట్టేది అంటే, ఇక్కడ కేవలం ఒక ప్రకృతి పురుషుడు, మామూలు స్త్రీ పురుషులు కారు వాళ్ళిద్దరు కూడా, అలాంటి వాళ్లకు జరిగేటువంటి యొక్క ఈ కళ్యాణం ఏదైతే ఉందో ఇదంతా కూడా జగత్ కళ్యాణం అన్నారు. జగజ్జీవన హేతున, మామూలుగా మనం ఏం చెబుతాం, మమ జీవన హేతున అంటాడు వరుడు, వరుడు మమ జీవన హేతున అంటాడు. అంటే ఈ యొక్క మంగళసూత్రం నీ మెళ్ళో కట్టడం చేత నా యొక్క జీవనం, నా యొక్క జీవన హేతు అయినటువంటి యొక్క ఈ మంగళసూత్రాన్ని నీలో నీ యొక్క కంఠంలో ధరింపజేస్తున్నాను. నీవు 100 సంవత్సరాలు ఉంటే నేను కూడా 100 సంవత్సరాలు జీవనం చేస్తాను అని చెప్పేసేసి మమ జీవన హేతున అని మనం చెప్పుకుంటాం మానవులం. అయితే ఈ జగత్ కళ్యాణం కాబట్టి సీతారాములది ఈ జగజ్జీవన హేతున అని చెప్పేసి మనం ఇప్పుడు చెప్పుకుంటాం అన్నమాట. కాబట్టి అందరూ కూడా ఇక్కడి నుంచి మీకు ఆ యొక్క మంగళసూత్రములు మీకు చూపిస్తాం. అందరూ కూడా హరినామ స్మరణ చేస్తూ వాటికి నమస్కారం చేసుకోవాలి. మంగళ్యతందునా నేనా జగజ్జీవన హేతునా కంఠే బధ్నాది సుభగే రాజీవ శరదాంశతం మాంగళ్యధారణ ముహూర్తస్తుముహూర్తో అస్తు. అలాగే నీలలోహిత ధారణం అంటాం మనం, అంటే నల్లపూసలు ఆ యొక్క అమ్మవారికి, అలాగే స్త్రీకి ఉన్నటువంటి యొక్క శరీర దోషాలన్నీ పోవటానికి, దృష్టిదోష నివృత్తికి ఆ యొక్క నీలలోహిత ధారణం అనేది జరుగుతుంది. పెళ్లి కూతురు పిడికిట
భద్రశైల రాజమందిర శ్రీరామచంద్ర బాహు మధ్య విలసితేంద్రియ భద్రశైల రాజమందిర శ్రీరామచంద్ర బాహు మధ్య విలసితేంద్రియ వేద వినుత రాజమండల శ్రీరామచంద్ర ధర్మ కర్మ యుగల మండల హలో డియర్ డివోటీస్, ఇంకా కొద్దిసేపట్లో మన శ్రీ సీతారామ కళ్యాణం మహోత్సవం ముగింపుకు వస్తుంది. సుమారుగా 12:30 గంటలకల్లా మేము ప్రసాదం డిస్ట్రిబ్యూషన్ చేద్దామని చెప్పి తలంస్తున్నాం. ఆ టైంకి అన్నీ అనుకున్నట్టుగా జరిగితే అయిపోతుంది. మీ అందరికీ మేము ఇచ్చే రిక్వెస్ట్ ఏంటంటే, మొదటగా లేడీస్ చిల్డ్రన్ని ముందర ఈ లైన్ నుంచి వదులుతాం. వాళ్ళు ముందరకి ఇట్నుంచి వచ్చి
వాళ్ళు స్టేజ్ దగ్గర నుంచి దండం పెట్టుకుని ఆడవాళ్ళు ఇమ్మీడియట్గా ఉన్న ఎగ్జిట్ వే వెళ్తే మీకు వెనకాల అన్ని అరేంజ్ చేసాం. ఆడవాళ్ళు పిల్లలు అయిన తర్వాతనే మగవాళ్ళు వదులుతా ఉండి, అప్పటిదాకా మగవాళ్ళు దయచేసి హాల్లోనే కూర్చోండి. బయట చాలా ఎండగా ఉంది, అందరిని ఒకసారి బయట ఎక్స్పోజ్ చేయడం మాకు ఇష్టం లేదు. దయచేసి కోఆపరేట్ చేయండి. 12:30 కల్లా మనకి మహాప్రసాదం అందరికీ అందే ఏర్పాటు చేస్తున్నాం. ప్రసాదం కూడా చాలా చేయించారు కాబట్టి ఎవరికి తక్కువ అయ్యే అనుమానం ఉండక్కర్లేదు. మీకు దయచేసి మాకు కోఆపరేట్ చేయండి. అలాగే ఇంకొక చిన్న రిక్వెస్ట్, దయచేసి ఈ గుడిని చాలా క్లీన్గా ఉంచండి. ఈ టెంపుల్ అథారిటీస్ మమ్మల్ని ఎప్పుడు రిక్వెస్ట్ చేస్తున్నారు, లెటస్ మేక్ ద టెంపుల్ నీట్ అండ్ క్లీన్. అండ్ వీ హావ్ కెప్ట్ ఎ నెంబర్ ఆఫ్ డస్ట్ బిన్స్. మీరు తిన్న తర్వాత మీ ప్లేట్స్ అన్ని కూడా అందులోనే వేయండి. థ్యాంక్ యూ వెరీ మచ్. సీతారాముల కళ్యాణము చూడము రారండి, శ్రీ సీతారాముల కళ్యాణము చూడము రారండి. చూచువారలకు చూడముచ్చట పుణ్య పురుషులకు ధన్య భాగ్యమట. చూచువారలకు చూడముచ్చట పుణ్య పురుషులకు ధన్య భాగ్యమట. భక్తియుక్తులకు ముక్తి ప్రదమట. భక్తియుక్తులకు ముక్తి ప్రదమట. పురులను మురులను చూడవద్దురట కళ్యాణము చూతమురారండి. కోటిని దర్పమటంచక సజ్జన కోటిని సంరక్షింపగా. సజ్జన కోటిని దర్పమటంచక సజ్జన కోటిని సంరక్షింపగా. దారుని శాంతిని స్థాపన చేయగా. దారుని శాంతిని స్థాపన చేయగా. కరుడై పుట్టిన పురుషోత్తముని చూతమురారండి. దశరథరాజు సుతుడై వెలసి కౌశిక యాగము రక్షణ చేసి. దశరథరాజు సుతుడై వెలసి కౌశిక యాగము రక్షణ చేసి. జనకుని సభలో పొట్టును పెట్టి మణివాసికమును నుదుటను గట్టి. నుదుటను గట్టి పారాణిని పాదాలకు పెట్టి. పారాణిని పాదాలకు పెట్టి పెళ్లి కూతురి వెలసిన సీత కళ్యాణము చూతమురారండి. శ్రీ సీతారాముల కళ్యాణము చూతమురారండి. చంపగి నూనెను గురులను ధ్రువి గురులను ధ్రువి చంపుగా కస్తూరి నామము దీర్చి. నామము దీర్చి చంపగవాసి చుక్కను పెట్టి పెళ్లి
Bye.
మారుతి గంభీర మారుతి వీర మారుతి గంభీర మారుతి వీర మారుతి గంభీర మారుతి వీర మారుతి గంభీర మారుతి ధీర మారుతి అతి ధీర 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 మారుతి గీత మారుతి సంగీత మారుతి గీత మారుతి సంగీత మారుతి గీత మారుతి సంగీత మారుతి గీత మారుతి సంగీత మారుతి దూత మారుతి రామదూత మారుతి దూత మారుతి రామదూత మారుతి దూత మారుతి రామదూత మారుతి దూత మారుతి రామదూత మారుతి భక్త మారుతి పరమ భక్త మారుతి భక్త మారుతి పరమ భక్త మారుతి భక్త మారుతి పరమ భక్త మారుతి మారుతి గంభీర మారుతి వీర మారుతి గంభీర మారుతి వీర మారుతి గంభీర మారుతి వీర మారుతి గంభీర మారుతి ధీర మారుతి అతి ధీర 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 మారుతి సంగీత మారుతి గీత మారుతి సంగీత మారుతి గీత మారుతి సంగీత మారుతి గీత మారుతి సంగీత మారుతి దూత మారుతి రామ దూత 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 మారుతి భక్త మారుతి పరమ భక్త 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 మారుతి రామదూత మారుతి రామదూత మారుతి సంగీత మారుతి సంగీత మారుతి భక్త పరమ మారుతి భక్త పరమ మారుతి సంగీత మారుతి సంగీత మారుతి Thank you.
रामचन्द्राय जनक राज मनोहराय माम काभीष्टदाय महित मंगलम कौसलेशाय मंदहास दास पोषणाय वासवादि विनुत सर्वराय मंगलम कौसलेशाय मंदहास दास पोषणाय वासवादि विनुत सर्वराय मंगलम चारु कुंकुमो ंदमयाजसर्वभवसर्वायुजः आन्धदपरार्धार कुण्डलाय तुलसीवनमालिकाय जलज सदृशदेहाय चारुमङ्गलम् देवकी पुत्राय देवदेवोत्तमाय भावजात गुरुवराय भव्यमङ्गलम् विश्वाधियो रुद्र महर्षिः हिरण्यगर्भं पश्यत जायमानकं तदो देवशुभया स्मृत्या संयुनक्त यस्मात् परन्न परमस्ति किञ्चित् यस्मान्नानीयो रज्जयो चिकित्सत् वृक्ष इवस्तद्धिष्ठत्येकस्ते नेदं पूर्णं पुरुषेण सर्वं न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशः परेण नागन्निहितं गुहायां बिभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थ संन्यासयोगाद्यतयशुद्धसत्त्वाः ते ब्रह्मलोके दुपरान्तकाले परामृतात् परिमुच्छन्ति सर्वे अघ्रं विपापं परमेष्टभूतं यत्पुण्डरीकं पुरमद्यदघ्रस्तं तत्रापि अघ्रं घनं विशोकस्तस्मिन् यदन्तदुपासितव्यं यो वेदादौ सरप्रोक्तो वेदान्तेज प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वर ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्परार्णवः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं षट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्म त्वं प्रजापतिः त्वं ददापोज्योतिरसमृतं ब्रह्मवरो यो वां पुष्पं वेद पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रमा वा अपां पुष्पम् पुष्पवान् प्रजावान् पशुवान् भवति य एवं वेद यो वामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद
आयतनवान् भवदे आपो वा अग्रेरायतनम् आयतनवान् भवदे य एवं वेदा यो वामायतनं वेदा आयतनवान् भवदे वायुर्वा अपामायतनम् आयतनवान् भवदे यो वायोरायतनं वेदा आयतनवान् भवदे आपो वै वायोरायतनम् आयतनवान् भवदे य एवं वेद योपामायतनं वेद आयतनवान् भवदे असौ वै तपन्नपामायतनम् आयतनवान् भवदे यो मुष्यदपद आयतनं वेद आयतनवान् भवदे आपो वा अमुष्यदपद आयतनम् आयतनवान् भवदे य एवं वेद योपामायतनं वेद आयतनवान् भवदे चन्द्रमा वा अपामायतनम् आयतनवान् भवदे यच्चन्द्रमस आयतनं वेद आयतनवान् भवदे आपो वै चन्द्रमस आयतनम् आयतनवान् भवदे य एवं वेद योपामायतनं वेद आयतनवान् भवदे नक्षत्राणि वा अपामायतनम् आयतनवान् भवदे यो नक्षत्राणामायतनं वेद आयतनवान् भवदे आपो वै नक्षत्राणामायतनम् आयतनवान् भवदे य एवं वेद योपामायतनं वेद आयतनवान् भवदे पर्जन्यो वा अपामायतनम् आयतनवान् भवदे यः पर्जन्यस्यायतनं वेद आयतनवान् भवदे आपो वै पर्जन्यस्यायतनम् आयतनवान् भवदे य एवं वेद योपामायतनं वेद आयतनवान् भवदे संवत्सरो वा अपामायतनम् आयतनवान् भवदे यत्संवत्सरस्यायतनं वेद आयतनवान् भवदे आपो वै संवत्सरस्यायतनम् आयतनवान् भवदे य एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्यवतिष्ठते किं तद्विष्णोर्बलमहो का देव्तिः किं परायणम् एको यद्धर यद्देवः रेजति रोदसे उभे वादाद्विष्णोर्बलमहो अक्षरादितिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् आदनश्वप्रदनश्व उद्धमाधमसन्धम आदित्ये चन्द्रवर्णानां गर्भपादे हि यः पुमान् इदः सिक्तकं सूर्यगदम् चन्द्रमसेरसङ्गृधे वारादञ्जनयाग्नेऽग्निं य एको रुद्र उच्यते राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधात् कुबेराय वै श्रवणाय महाराजाय नमः ॐ ब्रह्मा ॐ तत्त्वायुः ॐ तदात्मा ॐ तत्सर्वम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तश्चरविभूतेषु गुहायां विश्वमूर्ति त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्म त्वं प्रजापतिः त्वं तदाभोज्योतिरसोऽप्रदं ब्रह्मभूर्भुवस्वरो शिवेन मे सन्तिष्ठ स्वस्योनेन मे सन्तिष्ठ स्वस्वभूतेन मे सन्तिष्ठ स्वब्रह्मवर्चसेन मे सन्तिष्ठ स्वयज्ञस्य दिवनुसन्तिष्ठ स्वोपदे यज्ञ नम उपदे नम उपदे नमः तत्पुरुषाय विद्महे महादेवाय धीमहि
तन्नो रुद्र प्रचोदयाद प्रत्याजनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दुर्गे प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् आदेव्यज विद्महे विष्णुभक्त्यैज धीमहि तन्नो लक्ष्मी प्रचोदयात् दशरथाय विद्महे सीताबल्लभाय धीमहि तन्नो राम प्रचोदयात् लाञ्छनेयाय विद्महे महाबलाय धीमहि భక్తులందరికీ నమస్సుమాంజలి. ఈరోజు మన ఒమాన్ తెలుగు సమాజం సమర్పించిన ఈ సీతారామ కళ్యాణం శ్రీరామనవమి రోజున మీరందరూ ఎంతో రుచిరు చూశారు. దీనికంతటికి కారణయుక్తులైన హిజ్ మ్యాజెస్టీ సుల్తాన్ కబూస్ గారికి మనందరం ధన్యవాదాలు సమర్పించుకోవాలి. సందర్భంగా అలాగే ఈరోజు మనలందరినీ ఆ శ్రీరామచంద్రుడు సీతావారి లాగే బ్లెస్సింగ్ చూపడానికి వచ్చిన మన ఇండియన్ అంబాసిడర్ హిజ్ ఎక్సలెన్సీ మిస్టర్ ముక్కుల్ గారికి కూడా మనందరము ధన్యవాదాలు అర్పించుకుందాం. వారు మనతో ఉన్నారు, వారికి మనందరి తరఫున వి థ్యాంక్ యూ వెరీ మచ్ సార్. అలాగే శ్రీ శర్మ గారు, మన పండితులు ఈరోజు విజయ్ గారితో పాటు ఈ కార్యక్రమాన్ని నిర్వహించారు. మీరందరూ తిలకించారు. భద్రాద్రి శ్రీరాముని మహోత్సవాన్ని తలపించే రీతిలో వారు ఈ కార్యక్రమాన్ని నిర్వహించారు. వారందరికీ కూడా మనందరి తరఫున నమస్కరిస్తున్నాను. అలాగే ఈరోజు మన ఒమాన్ తెలుగు సమాజం సమర్పించిన ఈ కార్యక్రమానికి ఎంతో సహాయ సహకారాలు అందించిన శ్రీ ధన్సేన్ గారికి కూడా మీ అందరి తరఫున వారికి నమస్కారాలు తెలుపుకుంటున్నాను. అలాగే సమాజం అంతా ఒక్క తాటిపై నిలిచి అందరూ ఎంతో సహకరించి తెలుగు కమ్యూనిటీకి తోడ్పడి ఈ కార్యక్రమాన్ని ఎంతో బాగా నిర్వహించినందుకు మీకందరికీ మరొకసారి నమస్కారాలు తలవంచి సమర్పించుకుంటున్నాను. తర్వాత ఇందాక శ్రీమూర్తి గారు చెప్పినట్టు కళ్యాణంలో కూర్చున్న వ్యక్తులు అలాగే కూర్చుంటారు. వారు చివరి అందరి తరువాత వారు వేదిక మీదకి వెళ్ళి దైవాన్ని నమస్కరించుకొని వారు వెళ్తారు. ఈలోపుగా ముందు వారు చెప్పినట్లు ఫస్ట్ స్త్రీలు పిల్లలు ఇటువైపు నుంచి బయలుదేరుతారు. దయచేసి ఆ డోర్స్ అన్నీ క్లోజ్ చేయండి. సో ఎవ్రీబడి అందరూ కూడా ఈ దారిలో మొదట స్త్రీలు పిల్లలు వచ్చి ఈ దారిలో దేవుణ్ణి నమస్కరించుకొని ఇలాగా వెళ్ళిపోయి మహాప్రసాదాన్ని స్వీకరించడానికి వెళ్తారు. తరువాత మగవాళ్ళు ఫాలో అవుతారు. ఆ తరువాత కళ్యాణం కూర్చున్న దంపతులు వేదిక మీదకి వెళ్ళి దేవుణ్ణి నమస్కరించుకుంటారు. దయచేసి ఈ ప్రొసీజర్ని ఈ పద్ధతిని తూచా తప్పకుండా పాటించి ఇంత బాగా జరిగిన ఈ కార్యక్రమాన్ని ఈ కొద్ది సేపు ఓపికతో ప్లీజ్ దయచేసి కూర్చోండి. ఇంకొక 5 నిమిషాలు టైం ఉంది, దయచేసి కూర్చోండి. చాలా ఓపికగా పొద్దున 5 గంటల నుంచి మీరందరూ కూడా నిజంగా ఇది ఒక మరో భద్రాద్రిని తలపిస్తోంది నాకు. ఆ యొక్క కీర్తనలు వాళ్ళు పాడినటువంటి ఒక విధానం కానివ్వండి, ఆ చక్కటి నిజంగా పూర్వకాలం వాళ్ళు డబ్బులు ఆశించలేదు. నిధి సుఖమా రాముని సన్నిధి సుఖమా అని ఆ త్యాగరాజ స్వామి రాసి పాడినటువంటి ఒక కీర్తన చాలా ఈరోజుకి మనం ఎన్ని తరాలు గడిచినప్పటికీ కూడా ఆ యొక్క కీర్తనలు అలాగా జనప్రచారంలోనే ఉంటాయి. అయితే ఈరోజు సాయంత్రం ఇప్పటివరకు కూడా చాలా ఓపికతో ఉన్నారు మీరు, సాయంత్రం కూడా చాలా విశేషమైనటువంటి ఒక కార్యక్రమం ఉన్నది. సాయంత్రం 5-5.5 గంటల నుంచి సుమారుగా ఇక్కడ కలశ స్థాపనం చేసినటువంటి ఒక జలంతో స్వామివారికి మహాసామ్రాజ్య పట్టాభిషేక మంత్రాలతోటి మార్జనం, ఆ తర్వాత స్వామివారులను పల్లకీలో కూర్చోబెట్టి పల్లకీ సేవ, తదుపరి మళ్ళా ఇక్కడ ఈ యొక్క వేదిక మీదకి తీసుకొచ్చి స్వామివారిని ఆ యొక్క పరాకులు అన్ని రకాల వేదములు సాహిత్యము పురాణములు అలాగే సంగీతము ఇవన్నీ కూడా
ఆ పట్టాభిషేకమూర్తి కి చక్కగా మనమంతా కూడా విన్నవించుకుంటాం ఆ తర్వాత పవళింపు సేవ కార్యక్రమం ఇంకా చాలా అందంగా నిద్రపోకుండా మళ్ళా సాయంత్రం కూడా వచ్చి ఇక్కడ కార్యక్రమంలో పాల్గొని చక్కగా స్వామివారి యొక్క సీతామాత యొక్క అనుగ్రహాన్ని పొందాలని మేమంతా కూడా కాంక్షిస్తున్నాం శుభం భూయాత్ ప్లీజ్ ఫామ్ ఏ లైన్ అండ్ దెన్ ఫస్ట్ వీళ్ళు వస్తారండి ప్లీజ్ ఎవరు డోంట్ ట్రై టు బిక్స్ అప్ విత్ ద గ్రూప్స్ వన్ బై వన్ గ్రూప్ బై గ్రూప్ రండి దయచేసి ప్లీజ్ ఓకే ఆనందే నజాయ నజీవంతి ఆనందం గయం రవి సంబి సంబీది రగిషావా గ్రణీవారుణి విద్యా పరమేభ్యో మన్ ప్రతిష్ఠిత త ఏవం వేద ప్రతిష్ఠతి అన్నవానం నాదో భవతి మహాన్ భవతి ప్రజ పశుభిర్బ్రహ్మ వర్చసేన మహాన్ కీర్త్యా